현대포터 2022년식 오토 차량의 매지카 양방향 제품인 다이아몬드 2 설치 작업입니다. 도어 열림, 도어 잠김, 스타트. 에어 로초 시동 유지시간 25분 세팅했습니다. 저전압 11.7V에 세팅했고요. 시동 오프. 예. 리모컨의 작동 거리는 200m 정도 내에서 사용하실 수 있습니다. 다이아몬드 2 리모컨은 오토도어 기능이 지원됩니다. 차량에서 멀어지면 자동으로 잠기고 근접하면 자동으로 열리는 아주 편리한 기능입니다.